저는 30대 남자예요. 몸무게를 30kg 가까이 빼서 드디어 60kg대가 됐어요. 살만 빼면 코골이가 사라질 줄 알았죠. 그런데 아침에 녹음을 들어보면 여전히 코를 심하게 골고 있더라고요. 답답해서 수면 클리닉을 찾아갔어요. 의사 선생님께 왜 살을 뺐는데도 그대로일까요? 라고 물었죠. 코내시경 3D CT 수면다운 검사를 해보니 문제는 살이 아니라 목구멍이 좁고 혀가 큰데 수면 중 뒤로 밀리니까 기도가 막혔어요. 검사 결과 중증 수면 무호흡이 나왔죠. 그래서 그날 이후 양압기를 착용했더니 그날 밤 바로 코골이가 사라졌어요. 저처럼 다이어트만으로 해결되지 않는 코골이도 있어요. 원인은 체중이 아니라 제 기도 구조였던 거예요. 저처럼 코골이가 살만 뺀다고 없어지지 않을 수 있어요. 그러니 수술, 비수술 모두 가능한 수면 클리닉에서 진료 꼭 받아보세요.